অইছে আজকে যে সব জাম, সিলেটর রাস্তাঘাটো মাইনষে জাগা অর না, রাইত প্রায় 10:30টা 11টা অই যার, এরপরেও মানুষ আর মানুষ। ঈদর বাজার ইবার অইবো ফাটাফাটি সিলেট। ব্যবসায়ী অকলে ধারণা করছিলা যে ইবার ঈদর বাজার ফাটাফাটি অইবো। অউ দেখউক্কা, আমরা ব্লু ওয়াটার মার্কেটর সামনে আছি। ব্লু ওয়াটার মার্কেটর সামনে আপনারা দেখরা যে অবস্থা, ইটা কিতা কইমু, ইটা বুঝানির মতো নায়। আমরা আপনারারে ছোট্ট একটা ভিডিও দিরাম, অবশ্যই আমরার লগে থাকবা, ভিডিওটা উপভোগ করবা। আমরা কিতা কইতাম, ইটা মানুষর বুঝা যায় ঘর দুয়ার ছাড়িয়া সব মানুষ সিলেট আইছে। আমরা আপনারারে দেখাইরাম ব্লু ওয়াটারর সামনের যে অবস্থা, হামানি বারনি, এই অবস্থার উপরে আমরা একটা ভিডিও আপনারার লাগি তৈরি কররাম। অবশ্যই আপনারা বুঝবা, বুঝিয়া ভিডিওটা শেয়ার করবা। লগে থাকউক্কা, আমরা যাইমু ব্লু ওয়াটারর ভিতরে। আমরা ছোট্ট একটা ভিডিও আপনারার লাগি উপস্থাপন করমু, শেয়ার করবা। আর আজকের সিলেটর magazine YouTube channel থাকি সরাসরি লাইভটা দেখউক্কা। আমরা সিলেটর অবস্থা তুলিয়া ধররাম। আপনারা ই অবস্থা দেখিয়া বুঝতা পাররা যে সিলেট ইবার ব্যবসা জমি গেছে, মার্কেটর বেহাল অবস্থা। রাইত 12টা, 1টা, 1:30টা পর্যন্ত খোলা থাকবো মার্কেট। আপনারা যারা করার তাড়াতাড়ি আইয়া করি লাউক্কা, বাদে কাপড় চোপড় নাও পাইতা পারইন। তো প্রিয় দর্শক অকল, লগে থাকউক্কা, আমরা একটু যাইমু ব্লু ওয়াটারর ভিতরে। অউ দেখউক্কা, এখানে উপর নিচর লাগাইয়া এত মানুষ, মানে কিতা কইতাম, বুঝানির মতো নায়। একবারে দিন থাকিও কিন্তু এরকম ভিড়। দিনের লাইভ দিছি আমরা সিটি সেন্টার থাকি, আপনারা হয়তো দেখছইন। আর এখন রাত্রে দিরাম ব্লু ওয়াটার থাকি, লগে থাকবা, উপভোগ করবা আমরার ভিডিও। আমরা আছি ভিতরে, আপনারা দেখউক্কা যে মানুষর অবস্থা, মনে হয় আজকেও জমি গেছে সিলেটর ঈদর বাজার। আইজ থাকি তারা যে সার্ভিস দিরা, ব্যবসায়ী যারা আছইন, তারা একবারে ফাটাইলিতা সার্ভিস দিয়া। ব্লু ওয়াটার নিচতলাত আছি, বিশাল মার্কেট যেটা আছে, ওটা আমরা দেখাইলাম আপনারারে। আশা করি আপনারার ভালা লাগবে, লগে থাকবা, উপভোগ করবা আমরার ভিডিও। সিলেটর ম্যাগাজিন টিভি থাকি আমরা সবসময় চেষ্টা করি আপনারারে সময় উপযোগী ভিডিও দিতাম। অউ চিন্তা ভাবনা থাকি আমরা আজকে video Sylhet blue water shopping city Zindabazar, উপর নিচ, নিচ সব কিন্তু একবারে ভরপুর। প্রত্যেকটা দোকানেও কিন্তু কাস্টমারের কোনো, আজকেই বা এত উতরাল আমরা, এটা তো অভাব নেই। রাইত এখন প্রচুর বাজে, প্রায় 11টা, এরপরও কাস্টমার এখনো ভিড় আছে। আপনারা দেখরা প্রচুর কাস্টমার। প্রত্যেকটা দোকানে কাস্টমার অকলর ভিড়। আপনারা দেখউক্কা, আমরা দেখাইরাম যে নিত্য নতুন জুতার সমাহার অইলো গিয়া blue water market. আর ই মার্কেটর যে অবস্থা, ইটা আপনারা দেখিয়া বুঝতা পাররা। কিতা বা, জমি গেছে নি? নিত্য নতুন ডিজাইন আছে নি, নয়া নয়া ডিজাইন? আরে বাহ, blue water market জুতার লাগি সেরা। জমি গেছে নি? হ্যাঁ, বুঝছি না। এই তো মাতের না তো, বিজি তো, ও বিজি। যাই হোক, আপনারা আউক্কা ব্লু ওয়াটারো, পছন্দর জুতা উতা কিনি লাউক্কা, বাদে পাইতা নায়। কিছুদিন পরে আবার কমি যিবো জুতা, না নি? বিকি যার তো সব জুতা উতা, ইতা কমি যিবো লাস্টে। প্রচুর কাস্টমার। আর তেরাবির পরে কিন্তু কাস্টমার বেশি লামছে ইয়া মার্কেটো। আমরা আপনারারে দেখাইরাম, কাস্টমারর অভাব নাই। সিলেট ঈদর বাজার জমি গেছে, blue water market. আমরা ছোট্ট একটা ভিডিও আপনারারে দেখাইয়া বিদায় নিমু, বেশি নিতাম না। জাস্ট খালি আমরা থুড়া দেখাইমু যে মার্কেটর যে অবস্থা এবং পরিস্থিতি, ও বিষয়ে। চতুর্দিকে ব্লু ওয়াটারর মানুষ আর মানুষ। আপনারা দেখউক্কা, ইটা কোনোভাবে মানুষর কমতি নাই। আজকেও আটার আবার সুবিধা নাই, আজকেও আটা যার না, অলা অবস্থা। যাই হোক, আমরা আপনারারে ব্লু ওয়াটার থাকি দেখাইরাম, অভাব নাই মানুষর। হ্যাঁ, কিতা কালেকশন বা? পুষ্পা বার অই গেছে নি? ইয়া মালিক, তো ঠিক আছে, ঠিক আছে। অয়, ইটা অইলো পুষ্পা কালেকশন বুলে। আসলে ব্লু ওয়াটারও অনেক ভালা ভালা দোকান, জুতার যে দোকান আছে, ইতার আসলে কমতি নাই কোনোভাবেও। তারার নয়া নয়া আইটেম আছে নি? অবশ্যই, অবশ্যই। কোনটা? কোয়ালিটি বাইরা, থাইল্যান্ডি, চায়না। নাম কিতা কিতা? জুতার নাম কিতা কিতা? ও, কাঁচা বাদাম আছে। কাঁচা বাদামও আইছে নি? জি, জি। অগুনি কাঁচা বাদাম। জি, জি। আর পালসার কোনখান? পালসার? পালসার। ভালা আছইন? পালসার কোনখান? ও, পালসার ও সাইডে গেছে কি নি? ও তো পালসার, ঠিক আছে, ঠিক আছে। এই যে নিত্য নতুন ডিজাইনর জুতা কিনতে অইলে পালসার, পুষ্পা, আর কিতা কাঁচা বাদাম, সবটা কিন্তু অনো পাওয়া যার ব্লু ওয়াটারও। দোকানর নাম কিতা বা? Extra shoes. Extra shoes? আচ্ছা, আচ্ছা। আপনারা আউকা এক্সট্রা শুজও, আর ব্লু ওয়াটার থাকি আপনারার বাচ্চাইন্তর লাগি ভালা ভালা জুতা উতা কিনিয়া লইয়া যাউকা গি। জমি গেছে মার্কেট, ঠিক আছে না রে বা? একবারে মার্কেট জমি গেছে খেসিয়া। চলের তো মাজন? চলের না নি? খুব ব্যস্ত চলের। খুব বিজি। যে তেরাবির পর থাকি বেশি অইলো না কিতা কাস্টমার? জি, জি, জি। কিতা বা? ভালা আছো নি? ও কাস্টমার, কও তো কিচ্ছু কও। আও, আও, দিমু, দিমু। কিতা অবস্থা? কিতা লাগি আইলা মার্কেটো? শপিং করি, করিলিছো নি? আচ্ছা, আচ্ছা, করিলাও, করি। একলা নিতে? মামুর ঘরর ভাই কই? আচ্ছা রে। মামুর ঘরর ভাই দেখলাম ফার্মেসি দিস্তা নাকি? লাইভ চলে না? হ্যাঁ, লাইভ চলে। ভাই, কিতা কসমেটিক্স চলের না নি? কত সুন্দর দোকান বা, কসমেটিক্সর দোকান, জুয়েলারি দোকান। না, কসমেটিক্স না, জুয়েলারি খালি, না নি? জুয়েলারি। গেমস মনে হয় নাম, না নি? জেমস গ্যালারি, খুব সুন্দর দোকান, আপনারা দেখউক্কা। ইটা ব্র্যান্ডর ঘড়ি নি? ও, এগু তো কতদিন অইছে দোকানর? দোকানর কতদিন অইছে? হ্যাঁ, 200 অর্ডার। খুব সুন্দর সুন্দর কালেকশন আছে, আপনারা দেখউক্কা। তারার অনেক আইটেম আছে জেমস গ্যালারির, ব্র্যান্ডর ঘড়ি উড়ি আছে। তো যাই হোক, প্রচুর কাস্টমার, কাস্টমার আর কাস্টমার, কাস্টমারর লাগি আটা যার না, আপনারা দেখরা। আমরা ই ভিডিওটা আপনারা, ঠিক আছে নি? কিনিলিছইন নি? ই কিতা জারা দেখা যায়? আসিয়া, অত আগে আগে কেনে? পুরান অইযিবো নু? ঈদর আগে? ঈদর আগে বদলাইলে অইবো নি? পুরান অইতো নায় তো? আচ্ছা, আচ্ছা। কোন জায়গা? যাওয়া দূর অইনি বা, 15 মিনিট লাগে যাইতে। ও তো ভাইসাব, ভাইসাব কোন থেকে আইছইন? আমরা সিলেটের magazine. YouTube channel. আমি এদিন আইলাম যাওয়া তাই গিয়া। শহরর নি? তে এত তাড়াতাড়ি করইন কেনে? ওইটা কাপড় চোপড় পুরান অইযিবো তো। ওই কারণে ঠিক। কিতা গো, অখন অত আগে কিনিও না, বাদে কাপড় পুরান অইযিবো। যাই হোক, সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলে আমরা আছি। কিতা বা, শেষ নি? কিনিয়া শেষ নি? আচ্ছা, ভালো। আমরা আপনাদের কাছে এই ভিডিওটি উপস্থাপন করছি, আশা করছি আপনাদের সকলের সহযোগিতা এবং ভালোবাসা। সিলেটের ম্যাগাজিন টিভি থেকে আজকে। ভালা আছইন নি? আজানে। আর জুতার মার্কেট জমে গেছে এবং ব্লু ওয়াটারের নিচতলায় আমরা আছি। আমরা নেক্সট আর একটি ভিডিও আপনাদের কাছে উপস্থাপন করব, সেটা চেষ্টা করব আপনাদেরকে ভালো কিছু দেখানোর জন্য। ভাই সাহেব, কিতা অবস্থা? ফাইন অইছে নি? বুঝছি রে বা, বাজার জমি গেছে, তখন রসরঙ্গর মাত বারর মুখ থাকি। হ্যাঁ, গতবার থাকি তো ইবার জমি গেছে। 2-3 বছর মাইনষে বাজার করতা পারছইন না, ইবার অইবো। আইজ থাকি লাগছে মনে হয়, না নি? এগু তো কাঁচা বাদাম দেখা যায়। আচ্ছা, নি, রকি নি? ঠিক আছে, ঠিক। হেগু? আজিরা কই? আজিরা ও ভিতরে নু? হয়। টাটা। চলের নি? ওকে, thank you. যাই হোক। ওই পুষ্পা, এই পুষ্পা, এদিকে আসো। না, না, পুষ্পার দাম বালা। হ্যাঁ। যাই হোক, আমরা আজকের এই ছোট্ট ভিডিওর মাধ্যমে আমরা, ভালা আছইন? চলের নি আপনার? আচ্ছা, আচ্ছা। তা যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন যে অনেক কাস্টমার আছেন, বাজার জমে গেছে সিলেটের ব্লু ওয়াটারে। এই অবস্থা কোন সময়তেই লাগছে বাজার? তেরাবির নামাজ পড়তা কিনি? কোন সময়তেই চলের? এটা ভাই, দিন তো সারাদিন থাকি। আইজ থাকি শুরু হয়ে গেছে? আইজ 10 দিন আগ থাকি। লাগছে নি? ঠিক আছে, নয়া নয়া জুতা আছে তো? আচ্ছা। খাওয়া দাওয়া ঠিক রাখো না, শরীর দুর্বল হয়ে যাব। কাস্টমার সার্ভিস দিতে হইব উবাইয়া জাগাত। ঠিক আছে না নি? হয়। ভাই সাহেব, কিতা অবস্থা? খুব বিজি। নয়া নয়া আমদানি হইছে নি? বুঝছি। হয়, দুইটা বছর তো কেউ ইলা, মানে, মন খুলিয়া ঈদ করতা পারছইন না। আচ্ছা, আচ্ছা। আপনার দোকানর নাম কিতা? টিকাস শুজ। কিকাস। আরো দুইটা কোন জাগাত? বাইরে আছে নি? আপনার আত্মীয় স্বজন আছইন নি ফ্রান্সুস? ভাই থাকইন নি? আচ্ছা, আমারে কমেন্ট করছিলা আপনার দোকানর কথা, আচ্ছা, পাইলাম। যাই হোক, আমরা আপনাদের কমেন্টের মাধ্যমে কিন্তু ব্লু ওয়াটার দেখানোর চেষ্টা করছি। আশা করছি আপনাদের ভালো লাগবে। আপনারা অবশ্যই আসবেন এবং আপনাদের পছন্দের জুতাগুলো এখান থেকে কিনে নিয়ে যাবেন। শুধু এই দোকানে না, পুরো ব্লু ওয়াটার জুড়েই কিন্তু রয়েছে নিত্য নতুন ডিজাইনের জুতা। তো ঠিক আছে ভাই সাহেব, ভালা থাকউক্কা, ইনশাআল্লাহ দেখা হইব। ওকে, তাও ঈদের বাজার জমে গেছে। কিতারও ভাই সাহেব, ভালা আছো? অয়, অয়, কিতা খবর? অত সকাল কেনে মার্কেটো? ইতা জুতা উতা কিনি আনি না, পুরান অই যিবো নু। সিলেটের ইত্যাদি। ও, বদলাই লিছি নু আমরা, না, ম্যাগাজিন করি লিছি। অয়, অয়। তো আছইন তো ভালা? অয়, কইছি। আমরা ব্লু ওয়াটারের নিচতলায় আছি। আপনারা, অয়, দুই তিনটা আছে না নি আরো ব্র্যান্ড? অয়। Blue water millennium আছে নি? আচ্ছা, আচ্ছা। কাস্টমার তো খালি বাড়ে দেখি। সকাল থাকি ভিড়? আচ্ছা, আচ্ছা, ঠিক আছে। অত আগে যে কাস্টমারে জুতা উতা কিনতা, ইতা পুরান অইতো না নি ঈদর আগে? শর্ট মারি দিবো নি ইবার? আচ্ছা, আচ্ছা, ঠিক আছে। ইবার জুতা শর্ট মারি দিবো, যারা যারা লইবার আইউক্কা, আইয়া লইলাউক্কা। অয়। বাচ্চা মালর সাইজ কমি গেছে নি? শর্ট মারিচ্ছে। তা আনাউক্কা, অর্ডার করউক্কা। ওবা, বাচ্চা মালর জুতা উতা লইলাও যারা লইবার। তো যাই হোক, প্রিয় দর্শক, আমরা আপনাদের জন্য এই ভিডিওটি উপস্থাপন করছি। আশা করছি আপনাদের ভালো লাগবে। ভালো লাগাটাই কিন্তু সার্থকতা। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সরাসরি আপনাদের কাছে উপস্থাপন করি এই ভিডিওগুলো। আপনাদের সকলের সহযোগিতা এবং আপনারা হয়তো প্রবাস থেকে দেখছেন, আপনাদের সিলেটের মার্কেট জমে গেছে। আমরা আজকে জুতার মার্কেটের যে অবস্থা ব্লু ওয়াটারে, সেটা আমরা আজকে দেখানোর চেষ্টা করছি আপনাদের কাছে। হ্যাঁ, কিতা বা? ও, জুতা কিনি লিছো নি না কিতা? হ্যাঁ? প্যান্ট লইছো তো আগে কেনে? এবছরই রইছে 9 দিন ঈদর, পুরান করলি ভাই নু? পরে যদি পায় না। না বা, কাপড় পুরান অই যিবো, তো আগে ঈদর বাজার কেউ করইন নি। ঠিক আছে না নি ভাই? আগে লইলে তো জুতা উতা পুরান অই যিবো না, 9 দিন রইছে বদড়ি। অয়, অয়। তো যাই হোক, আমরা দেখলাম তো জমি গেছে ব্লু ওয়াটার জুতার বাজার। যারা যারা লইবার আগে লইলাউক্কা, নাইলে জুতা শর্ট মারবো ইবার। শর্ট পুরা মারবো। না ভাই, শর্ট মারিয়া আছে দোকান, আইন তো বাচ্চাইন্তর মাল পাওয়া যার না। ঠিক আছে না নি ভাই? ফিক্সড রেট নি আপনারার? ঠিক আছে, ফিক্সড রেটের দোকান। তো যাই হোক, আপনারা দেখছেন যে ব্লু ওয়াটারে একদম জমজমাট ব্যবসা চলতেছে। ভাই, কিতা খবর? খুশি তো? খুশি তো? 2 বছর পরে পাইছইন? আচ্ছা, ঠিক আছে। জুতা শর্ট মারবো নি? মারতো না নি? তে তো কইতাম অইবো তারা আস্তে আস্তে আইতা। ও, বালা গুঞ্জা আর কি। বাদে ফসা রসা থাকবো। আচ্ছা, যাই হোক। আগে আইলে বালা মাল পাইবা, আর পরে আইলে কিন্তু ফসা গুন পাইবা। এর লাগি আগে ভাগে আইউক্কা, লইলাউক্কা। ভাই সাহেব, লইলিছইন নি? বাগে একটা আছে, ওই যে ফসাটা পাইবা। হয়। তো ব্লু ওয়াটার জমি গেছে, জুতার মার্কেটো আমরা আছি, আপনারা দেখউক্কা। বিক্রি অর না নি? বিক্রি অর না নি? সেল। কাস্টমার এটা দেখিয়াও কিয়া ক্রয় করবা, একবার রুশো করতা না, বাদে তো মনে মনে পস্তাইবা যে এখানে দেখিয়া লইলাম না, হ্যাঁ? পরে পস্তাইবা। যাই হোক, আমরা আজকে দেখলাম যে ব্লু ওয়াটার কিতা অবস্থা, কসমেটিক্স চলের নি? না, না, অবশ্যই বিজি অইবো আরো 2 দিন পরে। না, না, 2 বছর ব্যবসা করতা পারছইন না, আমরা তো দোয়া করি আপনারা টিকা থাকতা, না টিকলে আমরা নয়া নয়া কাপড় চোপড় ইতা পাইমু কই? ঠিক আছে না? ইমান কসমেটিক্স নি? আমি আর কই কম্পিটিশন না কিন্তু। ইটা কোনটা দোকান? জনতা, বাপ রে বাপ। এগুলো জনতা। অত বড় দোকান কিতা বা ইটা? অত বড় কেনে ইটা? ইটা ডাবল দোকান। ইখানো চলে জুতা সস্তা পাওয়া যায়, চিপ রেটে পাওয়া যায় জনতা শু। ইটার কয় নম্বর বা দোকান? 23 নম্বর দোকান, ব্লু ওয়াটারর নিচর গেইটেদি ঢুকিয়াউ আতর ডাইনেদি, না নি? আরে বাবা, যে সুন্দর সুন্দর আইটেম দেখি বাচ্চাইন্তর। নিত্য নতুন ডিজাইনর জুতা। বাচ্চাইন্তর আছে, বুড়াইন্তর আছে, জোয়ানতার খালি নাই। জোয়ান সবর আছে নি? আচ্ছা, যাই হোক, দেখরা নি কি সুন্দর দোকান, হ্যাঁ? আইউক্কা, লইলাউক্কা, বাদে কয়দিন পরেউ শর্ট মারি দিব। আর এখন জুতা লইলে নিয়া ফিনতা পারতা নায়। না, ফিনলে ইতার আগে পুরান অইযিবো। 9 দিনে পুরান। সময় নাই, তাইতা। আজকে বুঝা যার বিদেশ থাকি পাসওয়ার্ড আইছে। যাই হোক, মার্কেট লইলিছইন নি ভাই সাব? লইলাউক্কা, বাদে একটু পরে আর পাইতা নায়, ব্লু ওয়াটার বন্ধ অইযিবো কত সময় পরেউ। যাই হোক, আমরা আজকে, ভাই, কটা পর্যন্ত খোলা আপনারার? না, আবার বেশি অইযিবো। আসলেও 4টা পর্যন্ত নি? হ্যাঁ? কাস্টমার আইনা বিপদো ফালাইবা বাদে। যাই হোক, কমপক্ষে 2টা পর্যন্ত থাকবো, 3টা পর্যন্ত থাকবো, ঠিক আছে? ঈদর বাজার তো। সিলেটের magazine YouTube channel, সিলেটের ম্যাগাজিন। হামাইয়া একটু দেখইন জানো তো, খুশি অইবো মন আপনার। যাই হোক, আমরা আজকে, ইটার নাম কিতা দোকানর? অত টেকা খরচ করিয়া নাম লেখাইন আর ঘুরিয়া রাখিতেন বাদে ব্যাগ দিয়া। নিচে তো আনি। মারিয়া কসমেটিক্স। মোটামুটি চলবো। অয়। ও, ইটা কষ্ট করি পড়া লাগবো আগে। ইটা ওই যে পাওয়ারি গ্লাস লাগাইয়া। মারিয়া cosmetics. Blue water নিচতলাত। চলের নি ভাই সাব? যত ব্যাগ আইছে ভাই, আমার যদি টেকা থাকতো, হোল্ডিং কিনে রাখিলাম মানে। খুব ডিজাইনর ব্যাগ ট্যাগ আছে। কাঁচা বাদাম, পুষ্পা, কুশবা, পালসার, সুজুকি, ওটা আছে নি? আর সুজুকি কোনটা? সুজুকি কোনটা? ও সাইডে মনে হয়। ওই, ওই, ওটা সুজুকি, সুজুকি। আর পালসার কোনটা? ও, ঠিক আছে রে বউ। যাই হোক, এবার পালসার, সুজুকি, কত জাতর ডিজাইন বার অইছে। নাম কিতা আপনার? হ্যাঁ, রূপসী কসমেটিক্স। মোটামুটি ব্যাগর আইটেমগুলা ভালা আছে। আইউক্কা রূপসী কসমেটিক্সও লইলিবা, দেখিয়া উকিয়া যারা লওয়ার। সামনে আছে নি ডিজাইন? আচ্ছা। ওই, চিনি, চিনি। চিনমু না কিলা রে ভাই। যাই হোক, আমরা আছি blue water market নিচতলায়, জুতার মার্কেট। ভাই, কিতা অবস্থা, লইলিছইন নি? হয়। ব্লু ওয়াটার নিচতলায় আমরা আছি আপনাদের জন্য। মার্কেট জমে গেছে, এইটা উপস্থাপন। কইয়া যাউক্কা, কোনটা? কোনটা কইয়া যাউক্কা? ইয়া মালিক, ইলা কইলে তো টেকার জড়ি ছুটি যিবো। তো প্রিয় দর্শক, আমরা আছি ব্লু ওয়াটারের নিচতলায়। আপনারা যারা আছেন, শেয়ার করেন আর তাড়াতাড়ি মাল নিবার লাগি কইলাউক্কা। এইবার মালে শর্ট মারি দিব না নি ভাই সাব? হ্যাঁ, ইবার মালে কিন্তু শর্ট মারবো, কসমেটিক্স, জুয়েলারি। ইবার তো 2 বছর পরে আমরা বাজার পাইছি খোলামেলা, ঠিক আছে না নি? ঈদর আমেজ আছে ভালা না নি? তো যাই হোক, আপনার দোকান নাম কিতা? জি? তারিন কসমেটিক্স। আমার লাইভর নাম হলো সিলেটের magazine YouTube channel. Magazine ঢুকলেউ পাইলিবা, যেছা লাখান মারবা, বাংলা, ইংলিশ, আরবি, উর্দু আইবো। যাই হোক, আপনারা আসেন, আপনারা দেখলেন ব্লু ওয়াটারের যে বিষয়গুলো আমরা উপস্থাপন করেছি, অবশ্যই আপনাদের জানতে আর কমতি রইল না, কারণ জুতার মার্কেটও জমে গেছে, কাপড়ের মার্কেটগুলো জমে গেছে। আমরা আপনাদের জন্য ছোট্ট একটি ভিডিওর মাধ্যমে এই বিষয়গুলো উপস্থাপন করলাম। ভালো থাকেন, নিরাপদ থাকেন, সুস্থ থাকেন। সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকবেন, সেই প্রত্যাশা, সেই আশা রেখে আমরা আজকে বিদায় নিচ্ছি। আপনারা যে যেখানে আছেন, কিতা অবস্থা, ভালা আছইন নি? মুখোশ উখোশ লাগাইয়া উবাইলেও মানষে চিনবা, চিনার যারা এরা চিনা যায়, বুঝছইন নি? আসলে অনেক কাস্টমার, প্রতিটা দোকানে কিন্তু কাস্টমারের ভিড়। আপনারা দেখেন যে জান্নাতা, আমরা আপনাদেরকে দেখাচ্ছি, প্রচুর কাস্টমার আছে, চলের তো। প্রিয় দর্শক, এটা হচ্ছে সিলেটের blue water market. শুধু আজকে নিচতলা দিয়েছি, এর আগে আমরা উপরে দিয়েছিলাম। আজকে এখান থেকে আমরা বিদায় নিচ্ছি। আপনারা সবাই আসেন, মার্কেট করে যান। সিলেটের ঈদের মার্কেট জমে গেছে, বিশেষ করে জুতার যে মার্কেটটা আমরা দেখালাম সিঁড়ির উপরে, তো আর অনেকে আসতেছেন এবং যাচ্ছেন, যাবেন, এটাই হচ্ছে। তো আবার 2 বছর পরে ঈদকে ঘিরেই এত আয়োজন, আর 2 বছর পরে খোলামেলা হয়েছে সব কিছু, যার ফলে এবার মার্কেট জমবে জমার মতো। আপনারা যারা ক্রয় করবেন তাড়াতাড়ি চলে আসবেন, নয়তোবা পরে কাপড় বা জুতা আপনাদের পছন্দের জিনিস আর পাবেন না। এভাবেই কিন্তু ব্যবসা চলছে। আজকের যে মানুষের ভিড় দেখলাম আমরা মার্কেটগুলোতে, সেগুলো প্রমাণ করে যে তাড়াতাড়ি আসবেন, তাড়াতাড়ি কিনে নিয়ে যাবেন। এই মুহূর্তে ব্লু ওয়াটারের যে দৃশ্যটি আমরা আপনাদের কাছে উপস্থাপন করেছি, অবশ্যই আপনারা আসবেন, আপনাদের নিরাপদে আপনারা আপনাদের ক্রয় করে পরিবার পরিজন নিয়ে এসে চলে যেতে পারবেন। ধন্যবাদ আপনাদের সকলকে। নিরাপদে থাকুন, সুস্থ থাকুন, ভালো আছেন তো? সুস্থ থাকুন, আল্লাহ হাফেজ। শহরে এখনো জ্যাম চলতেছে, আপনারা দেখেন এত জ্যাম, জ্যাম আর জ্যাম। রাত প্রায় 11টার উপরে বাজে, তারপরেও জ্যাম, জ্যামের কমতি নেই। ধন্যবাদ আপনাদের সকলকে।